집선비 공포 게임 천국. 자, 오늘 해볼 게임은 다크 소울 3입니다. 시간 초기화된 거 봐. 야, 아까 근데 군다에 운으로 잡았거든? 지금 못 잡을걸? 원래 군다가 그 이트에 막 부글부글거리면 쫄아서 구르잖아. 이 게임은 친구가 추천해준 게임인데 바보 새끼. 저한테 한 200시간 걸릴 거라고 해서 진짜 200시간 걸리는지 제가 한번 이딴 식으로 해보도록 시간 하겠습니다. 초기화하면 1시간 만에 듣게 이 새끼야. 이거 처음 하는 게임인데 왜 로드 게임이 있는지 모르겠네. 뉴 게임. Yes. Yes. Indeed. It 자, is 이거 보면 called 너무 기니까 넘어갑니다. 이름 빨리 군다나 가다라. 팀에 가고 있어야지. 하겠습니다. 성별 바꾸고 연령층 노년, 출신 인상아, 넌 닥소를 안 되는 거야? 출신 성직자 하면 되겠습니까? 하시고 싶은 거 하십시오. 뭐 할까 그럼? 주술사랑 마술사랑 뭔 상관이야? 아예 온라인 게임 안 해봤어? 엄연히 다른 거야, 주술사랑 마술사랑. 글을 읽어봐, 이 새끼야. 일단 단단해야 되겠어요. 얘가. 좀 단단해야 돼. 가지 좀. 얘가 레벨이 지금 제일 높네. 근본은 원래 맨 처음에 추천해주는 이유가 있어. 기사부터 하라는 거지. 아닌가? 기사가 근본이지. 기사로 가자. 그리고 부장품. 설명이 다 있네. 부장품에 아직 어린 흰 껍질의 나뭇가지 우정의 증표인 것 같다. 한 번만 사용할 수 있는 의태의 마법이 숨겨져 있다. 그래서 아까 묘비로 변한 거네. 잘 읽어봤어야지. 어? 금이간 붉은 눈동자의 오브가 있네? 이건 뭔데? 아니야. 암령이 되어 다른 세계에 침입한다 이러는데? 시작부터 저걸 할 수 있다고? 그거를 켜볼까? 와, 생명의 반지. 생명의 반지 가야지. 왜냐면은 맨 처음에 있는 거는 근본이다. 근본으로 가야 돼. 불의 보석을 가야지. 그럼 뭘로 하지? 두더지야? 두더지라니. 왜 저렇게 생겼어? 저 두더지잖아. 표준. 뭐야 머리 자동으로 이렇게 되는 거야? 슬렌더로 갑니다. 야, 혹시 이렇게 했다고 뭐 갑자기 검이 무거워서 들 수 없습니다 뭐 이런 거 안 뜨지? 굉장히 현실적인 게임이야. 진심이냐고 진짜냐고. 아니지? 너 이제 가문 입고 걷지도 못한다, 이 새끼야. 진짜냐고. 해봐, 해보면 알잖아. 이렇게 갑니다. 어차피 이거 다 수정된다며. 야, 이렇게 하면은 모르겠네 어떻게 생겼는지. 게임하면서 자기 얼굴 잘 안 보여. 자,
처음 해보는 다크 소울 3. 네. 킵해 빨리 군다나 잡으러 가야 될게야. 아, 편안. 야, 이거 봐. 편안한 거 봐. 그러니까 뭔가 이렇게 입고 있어야지. 편안하잖아, 보통. 좋긴 해. 사람이 뭘 좀 입어야지 싸움인데. 아, 훌륭하다. 꽃은 스피드런 하네. 하루풀 어딨지? 요 근처에 있지 않나? 아, 야, 쟤 뭔데 끝까지 쫓아와? 그리고 새로운 길이 있네. 막 새로운 길 가보고 싶지 않니? 그렇게. 새로운 길? 그러니까 그래서 새로운 길 어딨어? 저 오른쪽에, 왼쪽에, 거기서 왼쪽에. 잠깐만, 나 하루풀부터 좀 찾고. 하루불이 거기 있었을까? 아닌가? 얘 화루풀처럼 생기지 않았어? 아니네. 이쪽 얘기한 거지, 새로운 길. 오른쪽에 뭐가 있지 않았을까? 어디 뭐 숨겨진 좋은 기믹 같은 게 아이템이 있는 거야? 나올 것 같아. 아, 뭐 이 정도 맞는데 편안합니다. 덜 달긴 한다. 확실히 덜 다는데. 이게 뭐야? 이거 뭐 하는 거야? 새로운 아이템인가? 뭐지 여기가? 야, 스태미나도 덜 달고 아주 훌륭한. 뭐야, 쟤? 아이템이다. 반짝반짝. 아니, 쟤. 뭐야 저 얘는 안 크게 반짝. 반짝하네. 뭐지 저게? 보호 같아. 애완동물인가? 이게 뭐야? 알고 날 열로 이끈 거야? 무슨 소리야? 저거 아이템이야 아이템. 아이템이 좀 많이 데리고 크잖아. 와 저거. 왜 갑자기 몬스터 헌터 아니야 여기서? 닥터 야, 올라가니까. 화룻불 같은 거 어딨어? 아까 어디 있는지 봤잖아. 아니, 저장을 해야지 덜 불안할 것 같은데? 여기 온지 2분밖에 안 된 저장 프린트 챙겨. 어차피 죽어봤자 처음이잖아. 쟤 원래 잡는 거야? 아까도 근데 그 마을 주민도 잡는 거 아니었잖아. 쟤는 마을 주민이 아니잖아. 아하. 어디로 가야 되나? 잡아봐, 진짜? 다 봐. 시도도 안 하고 이렇게 도망. 어디였지? 아, 이 새끼 길 존나 못 찾는다, 진짜. 아 자야겠다. 진짜, 아우, 답답해. 잠자야겠다. 자, 일찍. 내일 일찍 와. 여긴가? 잘 자. 심각한 애도 길치? 길치라니. 아, 빨리, 여기에서 빨리 군다를 잡자. 진행이 안 돼, 게임이. 일로 가. 아까 걔는 뭐야? 진짜 잡을 수 있는 거야? 저기 있다. 이 게임에서 어. 못 잡는 거 아무것도 없어. 쟤 뭐 히든 뭐 이런 거야? 정확히 캐치했네. 그치. 쟤는 몬스터 헌터야. 잡을 수는 있을 것 같은데? 알려줄 때 지금 템들. 아, 죽었나 보다. 얘 잡으면 뭐 줘? 템 줘. 템 줘? 알려줘? 그 템이 좋은 템이야? 필요한 템이야. 오케이. 간다, 잡으러.
뭐 없어도 돼 그냥 아. 안 잡아도 상관없어. 필요한 템이라면. 가치가 있는 템이긴 해. 근데 뭐 없어도 상관은 없는 거야. 사실 아무것도 없어도 손가락만 좋으면 깰 수 있는 게임이야. 이 그지? 게임은? 근데 내 손가락은 안 좋잖아. 그러니까 이제 템으로 그걸 때워야 될 거 아니야. 그지? 어. 그럼 어떻게 하겠어? 그럼 잡아야지. 그지? 그럼 잡고 간다. 근데 나중에 잡아도 괜찮아. 어때? 걔가 어디 도망가진 않았니까. 딴 아 데 여기 간다고. 다시 돌아와? 뭐 네가 다시 오고 싶으면 오면 되지 왜? 언제든 여기 올 수 그러면 있잖아. 지도가 어떻게 되어 있는 거야? 지도? M 눌러봐. M? 음. M 키가 없는데? 어 맞아 그런 거 없어. 정확히 캐치했네. 일단 좀 이게- 비벼보자. 비빌 수 있을 것 같긴 해. 아 아까 한 말 듣고. 나 꼬리로 놓치네. 우와 그냥 가자. 동영상으로 볼게 나는. 집 갈라고? 야, 그 군다까지만 깨고 그만둘라니까 오늘은 그것만 보고 가. 가능하겠어? 아, 야, 아까 군다 깼잖아. 너 그거 존나 요행으로 잡은 거야. 뭔 유행이야. 아무것도 가봐, 안 입은 한번. 거지로 내가 가봐 한번. 뚜까팼구만. 가는 게 문제지. 군다 가는 길이 문제될 정도면 군다 잡은 건 요행이야. 진짜야 이거. 에이 아니야. 이게 야 아까 가끔씩- 그 가진 거 없는 자로 그렇게 플레이했는데 이 지금 가진 거 있는 자로는 플레이 자체가 다르잖아. 무빙 봤어 방금? 이 게임이 가끔씩 보스 패턴이 존나 쉬운 병신 족밥 패턴이 나오거든? 그때를 노려야 돼, 넌 모든 보스를. 그때 딱 잡지 못하면 기회가 없어. 방금 군다 막 네가 막 대가리 깨가지고 브로기 먹고 막 이거 존나 다 우연이란 말이야. 아 무슨 소리야. 우연도 다 실력이야. 그래 안 그래? 뭐, 우연히 2번 이상 된 실력이야. 그런 우연이 있어. 아 보여줄게. 나 벌써 그 걔 거의 다 왔다. 벌써 그 군다 걔 앞으로 한 번에 잡으면 진짜 인정할게. 한 번에는 못 잡지. 너무 당연히 못 잡는다고 하는 거 아니야? 튜토리얼인데 이거? 아 그러니까 나 이 게임 사가지고 딱 처음 할 때 군다 4번 걸렸거든? 볼게. 너 4번 걸렸다고? 해볼게. 너 이미 6번 넘게 했잖아. 일어나 일어나. 벌써부터 딱 딜 넣는 거지. 아. 똑똑해. 맞아. 야 맞아도 야씨 이미 2대 맞은 건데 피가 이렇게나만 철사구고. 있어. 아우 편하네 편하네. 편한. 유행이었다. 편한. 한데. 뭐야? 지금인데? 지금 많이 때려놔야 되는데? 야, 바로 보여줄게. 지금 1트 한 알겠어. 거잖아, 1트. 군다는 조금 봐야지. 딱 5트까지만 봐줄게. 5트 안엔 잡을 수 있지 솔직히. 할 수 있겠는데? 이제 처음 보는 애도 아니고. 왜냐면은,
아직 이틀째인 거다. 지금 이트지. 응. 아 씨발. 아니 왜 이틀째나 아직. 빨리 하자 빨리. 알았어 빨리. 이 게임 쉽다고. 아까 아무것도 안 가진 거 갖고 깬 거 보면은 가진 그래, 거 갖고 쉬워. 깨면은 겁나 쉬운 거잖아. 고수네. 나 가본 것도 하고. 이 정도는. 이러고 나서 이제 피하고 때리고. 야 이거 라곤 안 해도 될 것 같은데? 라곤 하면 해야 되는구나. 취향껏 해 취향껏. 아 근데 진짜로 좀 하는 게 더 불편할 때도 있어. 그럼 팩트야. 나 왜 방패를 뭐야? 방패. 오 막았어. 처음으로 가드의 성공. 아이고. 존나 잘하는데. 아 뭐야? 뒤치기. 지금 많이 때려야 돼. 지금이 기회야. 지금. 그렇지. 한 번 더 먹어. 왜 이렇게 많이 때리지? 저기 풀었어야지. 양잡이네 양잡. 아 피지컬로 가야 되네 진짜. 한 대잖아 한 대. 잘하네 그래도 한 대 남았네. 근데 나 너처럼 게임하는 새끼 처음 봤어. 진짜 존나 무식하게 한다. 저렇게 해도 잡히는지도 몰랐어 나는. 신기하네. 그래 게임 뭐. 그래 이렇게 할 수 있는 애가 있고 이렇게 할 수 있는 애는 이렇게 하는 게 편하지. 게임이란 게 어떻게든 목적만 달성하면 좀 맞아. 이게 뭐 빨리. 필연적인 것도 아니고. 아니, 볼드한테 참교육 당하는 거 보고 싶네. 그래도 이게 조금 아쉬운 게 있다면은 이제 제 칼 뽑을 때 때릴 수 없었던 거? 그게 조금 아쉽지. 초심자들에게 주는 혜택이야. 아이 물량 마시는데 때리는 거 반칙 아니냐고. 심판 불러. 반칙패 선언해 빨리. 방어. 보이는데? 지금 존나 때려. 아이 물량 먹는데 때리잖아. 알지? 오늘 더 못해지는 것 같은데? 기분 탓이야. 야 아까 뭐 8트? 네? 이제 3트 했어. 이제 3트. 나 왜 일로 내려갔지? 나 왜 일로 옮겨? 이쪽 길도 있다는 걸 보여주려고. 여기가 더 빠른 것 같은데? 뭐 하는 거야? 아니 피치 올라고. 죽어서 피 채우려고. 3트. 잘 거야 이제. 막튼가? 5트까지만 볼게. 뒤에 지금 막튼가 그럼? 2개 남았어 2개.
죽어서 피 채울 거 그냥 한번 시도해보는 게 낫지 않았을까? 그래? 그렇지 않나? 그것도 그지? 네가 얘기한 2에 들어가는 거야? 가다가 죽으면은 트라이라고 봐야 되지 않나? 그치? 그지? 왕만 따지는 게 아니니까. 그치? 이 게임은 길이 반이야. 길이 사실 난이도의 한 70% 이상이야. 80% 정도 돼. 보스야 뭐 그냥 비비다 보면 깨지는 거니까. 나던데 아니 점점 못해져. 나는 락온 안 하는 게 더 나은 것 같아. 아 편한 대로 하는 거야. 락을 안 하고 하는 사람도 있어. 고인물도. 나는 고인물이 아니야. 뭐 어쨌든 그렇게 하는 사람이 있으니까 뭐 그것도 방법 중에 하나지. 잘 하고 있는 거 같아. 피 없어, 피 없어. 나 피 마시게, 피만 마시게 해주시. 아, 진짜. 얘는 왜 이렇게 생겼어? 뭐야? 자, 사연이 나 있는 씨, 친구. 왜 자꾸 공격을 안 하고 피를 마시고 있어? 내가 아까 이 생각이었지. 야, 한 번 남았냐? 아까 그 거지로 잡은 거 존나 유행이야. 아니야. 지금 내가 자꾸 그때 이게 좀 히트박스가 빗나가지고 계속 못 때리더라고 준다가. 가자. 이게 내가 X키랑 아야 뭐야 나 이야기 중이었잖아. 기록하는 놈이네. 그러니까 뭐야 왜 물약을 왜 먹었어? 미친. 나 왜 자꾸 A키랑 X키랑 헷갈리냐고. 물약 먹고 시작하네. 무빙. 부빙 좋아. 가지지 못한 다 진짜 많이 다는 거 한 2배는 다는 것 같다. 기사에 비하면. 지금 누가 때려야 돼? 이번 부분 힘들겠는데? 한 대도 안 나가. 뭐야 게임 이건 왜 피가 안 차? 그럼 만화를 채워주네. 신기하다. 한 번 더 하면 할 수 있어? 그럼 오케이. 중국 가지지 못한 자가 더 좋은 거 아닐까? 그렇게 가지지 못한 자로는 깼는데 왜 얘를 못 그러게. 왜 더 안 좋은 캐릭을 해? 가지지 못한 게 더 좋은 거야? 그러니까 걔는 정신력이 있잖아. 정신력이 없어 얘는. 헝그리 정신이 없어가지고. 멘탈이 약하구나. 그러니까. 일리가 있어. 그치. 나 물약 먹을게, 물약. 물약 한 번만 더 먹을게.
점프하지? 진짜. 아이고. 에너지 많은 분이 상대를 봐주는 아, 내가 아까 요행이라 그랬지? 아니야, 유행 아닌데? 지금, 몇 트지? 6트인가? 좀 된 것 같은데. 그치, 6트겠다. 네, 5번 본다 그래도 한 번 더 봤습니다. 7트째. 분명히 아까보다 게임도 적응을 했고, 장비는 더 좋아졌는데, 아니, 가지지 못한 자가 그게 좋네. 정신력이 뛰어나다니까, 얘가. 그러니까 이게 허점을 노린 거네. 내가 말했잖아. 가지고 못했지. 멘탈이 가지지 못한 게 더 좋네. 아니, 피했는데 왜 맞는 거야? 못했으니까. 아니, 잘자 유한아. 난 이거 깨고 잘라니까. 아, 나 뭐 동영상으로 보면 되니까, 그지? 몇 시에 올 거야? 일찍 갈게. 일어나주면 바로 갈게. 한 번만 더 볼게, 이제 딱. 가지지 못한 자랑 동시에. 야, 내가 아까 왜 유행이라 그랬는지 좀 이해할 것 같아? 아니 아니, 납득이 안 돼. 그래? 난 내 실력으로 지금 하고 있는 건데. 이게 그렇게 잡는 게 말이 되나라고 아까 했잖아, 내가. 그 불가능하거든? 운이 좋았어. 보여줄게. 그렇게 해도 된다는 거. 해봐. 한 10번 이상 받으면 너도 슬슬 이제 저 선생님의 가르침을 받게 되겠지. 아니, 요행으로만 다 넘어가려는 건 말이 안 돼. 우리가 얘기하는 뚱뚱 때렸어. 좀 뭔지 알 것 같아. 지금 이게 8트거든? 지금 아까 문제는 유행이었어. 이제 아까 그 가지지 못한 자보다 못하는 거네. 그지? 이제부터 이제 9트째니까. 캐삭하고 가지지 못한 자 시작하는 게 어때? 한 번 더 가보자. 너 사트에 했다고? 의심돼? 아, 왜 자꾸 약을 먹냐고. 아이, 왜 자꾸 약을 먹는 거야? 사체를 조사하려고 그러는데. 아, 약 하나하나가 귀한데 왜 자꾸 얘 약 먹어서 성직의 성령 나왔어. 어때? 성직이 성령 뭐 하는 건데? 몰라. 라곤 해봐. 라곤 하고. 패턴 보니까 세대 때리고 그러구만. 세대. 하나. 맞네. 둘. 앉는 하나. 거 말하면 안 되지. 점점 못해지는 것 같은데? 어떻게 생각해? 아, 아닌데? 야, 나 아까 그 방패 안 썼지? 아, 얘 잡을 때? 어. 아, 안 썼잖아. 그게 문제였어. 어떻게 알았을까? 알아냈네. 이 비밀. 양손검의 비밀. 무빙. 아, 뭐야? 지금
한 대 한 대가 아까운 상황이라서 안 되겠어. 답답해. 그냥 무시하고 가도 되지 않을까? 어떻게 생각해? 무시하고 가도 돼? 그러면 되지 않을 것 같아? 아니 그냥 해본 소리야. 나도 잘 몰라. 나도 이 게임 안 해봐가지고. 아, 그러니까 해봤어야 뭐 분술 두든 말든 했을 테니까. 그냥 이게 1트 때는 칼 뽑으면서 때리는 게 되는데 지금은 안 되니까 이게 좀 그런 거 같아. 앞으로 빵. 물량 먹고 이렇게 해줘. 오케이. 앞으로 빵. 물량. 진짜 좋은 거. 지금. 겁나 때려야 돼. 겁나. 짧았어. 겁나 때려야 돼. 오 뭐야 그러기네? 뭐야. 안 돼. 이게 뭐야? 아니. 아니 뭐야? 아니 나 굴러서 피했잖아. 굴러서 이제 자살했지. 그렇게 말하면 피한 게 아니지. 죽음으로 삶을 피했지. 아니 내가 피했다고 피한 건데 왜 이래? 이번에 깰 수 있었잖아. 정말 이제 좋은 상황 가야겠다. 가망이 없어 보인다. 개웃기네. 나가게? 아까 전에 얼마나 유행인지 좀 알 것 같아? 아니. 아직도 아직도 모르니까 네가 얘를 못 잡는 거야. 아까 그럼 진짜 지금쯤 알았으면은 잡았어. 알았어. 지금 알아볼게. 지금 안 거 같거든? 거짓말하지 마. 너 몰라 아직. 나 지금 알았어. 아깝게 유행이었구나. 아니야 거짓말이야. 넌 몰라 아직. 2번 가고, 이 리치가 왜 이렇게 길어? 절상고 길게 14 하는데 세터 버릇 띄우는 거 힘들인가? 바로 컷. 잘 자고. 영상 올릴게. 오케이, 얼마나 유행인지 알 것 같지 이제? 야, 영상 이거 어떻게 편집해서 올리냐? 풀로 올려? 풀로 올리면 나는 보고 있지. 앞으로 띄엄띄엄 하면서 보긴 본다. 아니, 죽는 장면만 편집을 해도 돼. 데드무비로. 트라이 하는 거 있잖아. 그것만 이제 편집을 해도 돼. 그 왕 잡는 것만. 내가 이제 들어가가지고 아니면 길바닥에서 죽어도 그런 것도 넣고 웃기잖아. 어때? 재미는 있어? 어? 재미는 있어? 오기가 생기지. 맞아, 이 게임 그걸로 하는 거야. 솔직히 여기서 재미 나도 못 느꼈어. 여기로 하면 돼. 말뚝 똑같아. 말뚝으로 똑같아. 지금 물량 마셔. 말뚝. 와, 씨, 이걸 이따위로 잡는다.
나선의 검 얻었다. 야 이거 아까는 왜 없었냐? 나야 모르지. 잠깐 인벤토리 봐봐. 어딘다. 장비 인벤토리 봐봐. 아이 그 넘겨봐봐. RB 눌러 RB. 눌렀어. 딜레이 약간 때문에 있었을라나? 지금 늦게 보이는 거야. 아이씨. 약간 왜 안 됐지? 지금 상호가 될 텐데. 몰라? 야 이제 그 저걸 스태틱- 사용한다를 눌렀어야 되나? 기억이 안 나네. 아, 뭐? 근데 어차피 그 전 캐릭터는 성황당 할머니도 내가 죽였고. 성황당 할머니 부활해. 아 그래? 이건 알려줄게. 성황당 할머니는 죽이고 싶으면 언제든 죽여. 근데 아까 그 사람은 호크우드? 어. 걔는 잘 모르겠어. 너 죽여본 적 있어 호크우드? 아니 나는 착한 선량한 사람이라서 딱 봐도 NPC 같은 날 때려본 적이 없어. 근데 아까 왜 나한테 때리라고 그랬어? 인선이가 때리라 그랬잖아. 넌 안 죽였어? 궁금하더라고 나도. Welcome to the bot. I'm 어떻게 I 되나 take a law 궁금해. to 나 this. 허방년은 죽인 적 Very 있다 well. 나도. Then touch taken. 뭘 올릴까? Let these souls withdrawn from their 이제 운을 올려서 깨는 거야. 네, 너는 지금 요행에 기대면서 게임을 하기 때문에 운을 올리면 쉬운 패턴이 많이 나와? 여기 오른쪽에 스텝 보이지? 기본 능력, 방어력, 공격력, 내성치 올려봐. 어떻게 되나? 뭐가 변하나? 이렇게 돼. 이런 걸 보면서 찍은 거야. 스탯을. 얘 다른 것도 무식하게 해보고. 올리는 거 아니야? 무식하게. 그러니까 자기가 필요한 거를 지금 찍는 거야. 이런 거를 해보면서. 장비 중량이 55점 이렇게 됐었나? 많다는구나. 스태미너를 올리면 어떻게 돼? 어? 오른쪽 스텝 변화 봐봐. 음. 스태미너 올리면 어떻게 되나? 지구력 올리면 스태미너가 오르지. 방어력도 오르지. 체력 올리면 체력 오르고 방어력 오르고. 그냥 그런 게임이야. 그래서 이제 필요한 걸 찍으면 되는데 귀찮잖아. 생명력이랑 지구력 아무거나 찍어. 몇 가지 찍어? 생명력이랑 지구력. 30까지 찍으면 돼, 두 개. 30에서 40. 그러고 원하는 시작하는 거야? 수치만큼. Farewell, Ashen One. 자세하게 설명하면은 어차피 복잡하니까 그냥 30에서 40 사이 취향껏이라고 알아줘. 그리고 이제 얘 아까 그놈 복수의 시간이다. 마음이 꺾였다. Don't you think? What a sick asking us. to 우리는 seek the 장정왕을 lords of 찾아서 Cinder 굽팡이 핀 and 옥자에 return 다시 to their 끌어안혀보라고 moldering 해봤자 torment. 멀티 되나 한번 해보자. 뭐? 지난번에 멀티를 시도해봤는데 안 돼가지고 닥소리 들어가 볼게. 그 메뉴 열어봐. 열었어. 환경 설정. 환경 설정 시스템. 시스템 가서 네트워크 설정. 거기서 왼쪽 네트워크 설정. 거기서 지역에 매칭한다. 다 해봐. 매칭한다. 암호 매칭해서 암호 요한이라고 써봐. 키보드로. 한글로 아니면 영어로. 영어밖에 안 써져. 이렇게? 아니 YOHAL. 그리고 수완사인 전송 설정 제한 해제. 그러고 끝? 됐어 이제. 끝하고 이제 제접해봐. 되죠. 그러면 게임 종료했다가 다시 들어가는 거야? 어.
야 벌써 2시 반이네. 야 이거 순삭이네 게임이 시간. 재밌어. 그리고 이제 로스릭의 높은 벽으로 와. 먼 벽. 그 화방역 그 할머니 있지? 응. 들어가 봐. 할머니 앞에 무슨 재떨이 있잖아. 재떨이에 나선의 검을 꽂아버려. 네, 여기까지는 내가 순순히 야 둬야겠어. 이거 저절로 되는데? 아깐 저절로 안 됐잖아. 그니까 내가 이게 왜 안 되냐고 계속 물어봤잖아. 아까 네가 요행으로 잡아서 그래. 열받았어. 그거 눌러. 카톡불 눌러. 그리고 그럼 이동한다라고 떠. 이제 와 이게 뭐야 웨이포인트였어? 신기하네. 아 전송. 웨이포인트야 이게? 전송을 눌러. 전송. 그래서 로스릭의 높은 벽이 있을 거야. 높은 벽. 거기로 가. 됐어. 여기서부터 시작이야 이제. 이제 게임 시작이야. 오케이? 너 지금 튜토리얼 한 거다? 그래? 내 로스릭의 높은 벽에 응. 소환 사인을 남길 거거든? 응. 이 요한 핑퐁을 네가 소환을 하는데. 소환해봐. 기다려봐. 아직 사인 안 남겼어. 됐어. 야 이거 아까 14명이 들어왔다고? 15명까지 들어왔어. 원래 이 게임 인기 많다니까. 철권했었을 때가 많이 들어왔을 때가 한 15이었거든? 나가봐. 이제 나가서 나가? 밖으로 나가봐. 밖으로 나가보라. 밖으로. 밖으로? 게임 나가지 말고. 정확히 얘기해줬어야지. 아이 미안해. 응. 열었어. 내 5초 딜레이 감안하고 들어. 응. 내려가봐. 와 로스릭의 높은 벽이다. 뭐야 이게. 저기 앞에 뭐 하트불이 있네. 저기 눌러보자. 그 너 바로 뒤에 지금 응. 흰색 땅바닥에 뭐 흰색 있거든? 저게 뭐야? 흰색 땅바닥에. 그럼 클릭해볼까? 아이 뒤에 뒤에. 계단에 계단 앞에 흰 바닥에 뭐 흰색으로 낚시가 있어. 낙서가 있어 저거. 아니 그 계단 말고 올라가는 계단 위층으로 가봐. 올라가는 거잖아. 거기 그 바닥에 뭐 있어. 소환 사인을 만진 자가 사인을 떴어. 만진다. 상호. 뭐야 이게? 눌러볼까? 뭐라고 나오나? 영체를 요한 소환하고 있대. 핑퐁? 이게 뭐야? 이게 왜? 뭐야? 요한 핑퐁이? 뭐야 소환한 거 아니야? 됐다. 야 너 나랑 그러면은 이제 같이 나 때리지 말고 이리 와 이 새끼야. 이제 나랑 같이 그거 여행하는 거 아니야? 맞아. 이거 백령이라 그래 이거를. 어. 어차피 너 안 때려줘. 도망가지 마. 이리 와. 왜 안 때려져? 백령은 못 때려. 암령이 아니라서. 아, 암령과 백령의 차이는 그거야? 현과 적의 차이야? 야 그러면은 나 이거 할 때 이런 식으로 흰색 실루엣 보였던 건 뭐야? 다른 그런 거? 몰라 나도. 다른 사람이 들어온 건 아닐 거 아니야? 안 보였어. 너 귀신 봤나 봐. 이제 체력이 뭐해? 되게 작구나. 백령으로 들어오면은. 이제 게임을 하자. 여기서 어. 내가 도와줄게. 오른쪽으로 가면 돼. 너가 먼저 쫓아가면 가자. 돼? 내가 체력이 없어. 내 죽으면은 나가질 거야. 오른쪽으로 가. 여기? 아니잖아. 오른쪽. 밥 먹는 손. 계단 내려가 오른쪽. 오케이. 거기는 아니 일로 와. 다시 와. 네가 앞장서러. 여기로 가. 가면 돼. 나 안 돼. 체력 없어. 너가 가야 돼. 가자. 얘네 다 다 뭐야? 혼내주자. 혼내줘? 나 안 때리잖아. 뭔 소리야? 뭐 안 때려. 때리잖아. 때리는 거야. 여기서 나 사살나가. 어디서 개가 개주제. 너도 데미지 들어가? 나도 죽으면은 내 원래 세계로 돌아가.
지금 내가 다른 세계로 침입한 거야. 너 세계로 소환이 된 거지. 뭐야 내가 쟤. 소환한 거구나. 할버드를 들고 있고. 잘한다, 그렇지. 내 도와줄게. 안 돼. 야, 이게 방패를 안 끼니까 이런 게 있구나. 가자. 밀치니까 답이 없네. 밀쳐지니까. 체력을 먹어봐. 먹었어. 가까이 가봐, 쟤. 야, 화살 얘네 쏜다. 기도하는데 화살 때려. 쏘는 애 죽여줘. 어? 화살. 활 쏘는 애요. 걔 죽여줘. 얘네 그래도 나를 기도하는 거 같으면 때렸어. 뭐야. 암령이 침입했어. 너가 죽어도 내가 돌아가는구나. 야, 암령이 침입한 거면은 지금 이거 보고 있는 누군가가 들어왔다는 거야? 이거 안 보고 있는 사람일 수도 있어. 이거 안 보고 있는 사람은 어떻게 알고 들어와? 그냥 암령은 들어가 있어. 랜덤 매칭이야. 아닌가? 그 사람이 이거 나 비밀번호 죽이려고 플레이를 안 하는 거야? 되나? 될라나? 모르겠다. 어쨌든 이런 게임이야. 너 이거 얼마나 걸렸다고 닫겠는데? 네, 잘 몰랐거든? 풀탐 보니까 40시간 안 걸렸어. 한 30시간인가? 그러니까 본편만. 네가 DLC 사라 그래서 DLC 사. 나 뒤에 샀어. 근데 난 안 하고 있어. 딴 게만. 너 그러면 어떻게 돼서 나간 거야 너? 내가 나갔어. 네가 죽으니까 하고. 그냥 너 원래 세계로 돌아갔더라고. 나 죽으니까 원래 세계로 갔어? 멀티. 아, 그냥 체험 삼아 한번 해본 거였어. 그러면 오늘은 여기까지 할까? 튜토리얼 끝. 알았어. 튜토리얼 했으면 많이 한 거 아니야? 잘했어. 마법을 기억한다? 야, 너는 법사가 좋아, 기사가 좋아 생각했을 때? 초반에는 기사가 좋아. 아니, 그리고 몸마다, 보스마다 법사가 좋은 데가 있고 기사가 좋은 데가 있어. 달라. 그러니까 어떤 보스는 원거리 패턴이 좀 악랄하고 어떤 애는 근거리가 악랄하고 이래서 그런 차이가 있어. 게임은 재밌어? 아. 멀쩡하게 기도하고 있는 사람 뒤잡으라고. 사람 아니잖아. 사람이야. 사람이야? 다 사람이야. 이렇게 몰골이 이런데 사람이야? 지금 외모 가지고 뭐라고 하는 거야? 아니, 외모 가지고 뭐라고 할 거였으면 애초에 캐릭터를 이렇게 만들지도 않았어. 사람 맞아. 근데 왜 이렇게 아무것도 못 먹었어? 죽지를 못해 얘네가. 좀비야? 아, 좀비는 아니잖아. 좀비는 죽은 게 움직이는 거니까. 그거랑 좀 영생? 다르고. 근데 약간 그래서 정신이 이제 나가버린 거지. 정신은 죽는데 육체가 안 죽는 거야. 저장은 또 어떻게 해? 그 시스템 누르고 저장하고 나가게 하는 거지. 네, 나 인터페이스 익숙해지는데 좀 걸릴 것 같은데. 원래 그렇지 그건. 새로운 게임하면 재미는 있냐고. 이 왕 깨는 게 재밌는 거지. 왕까지 가는 건 많이 고통스러울 것 같아. 아, 나 왜 자꾸 약 마시냐고. 그것도 재밌는 거. 나 왜 자꾸 약을 마실까? 너 디맥 이런 거 하면 진짜 못하겠다. 키가 그 간단한 게 헷갈릴 정도면. 아니,
A를 자꾸 X로 먹어. 그러니까 키가 헷갈리는 거잖아. 어어어. 몇십 번씩. 때려. 기물 파손하려 그래. 어? 기물 파손을 왜 자꾸 때려. 근데 여긴 또 어딘데 내가 여기까지 온 거지? 그냥 길 따라 가는 거지. 아니 이게 왜 이렇게 잘 막아? 방패치지? 아. 야 근데 여기서 죽으면 내가 여태까지 모아놓은 것도 날아가는 거잖아, 그치? 그지? 이게 뭐야? 뭐야 왜 가면 갈수록 너무 많아져? 뭐야 이게? 아니 이게 뭐 하는 짓이야 이게? 아니 이게 뭐야? 아니 다 죽여줬네. 아이고 불 붙었네. 아이고 죽었네. 내 소울. 이런 게임이야. 대충 알 거 감이 오지 좀. 로슬릭의 높은 벽이면 낮은 벽도 있어야 되는 거 아니야? 왜 아니야 처음 하는 낮은 사람한테 벽은 높은 없어. 벽부터 다행스러운 넘으라고. 소식이지. 낮은 벽부터 차근차근 넘겨야지. 아니 위에서부터 내려올 수도 있는 거잖아. 내리막길로. 그냥 그게 더 취향이야. 위험하잖아. 알지? 원래 오르막길보다 내리막길이 더 위험한 거. 그냥 뭐 얘가 올라가는 거 다리 아픈가 보지. 그럼 몸이 나 안 이제 다시 좋은가? 마을로 가려면 어떡해? 이제 불가능해. 넌 다신 돌아갈 수 없어. 어? 내가 아까 뭐라 그랬어? 웨이포인트라 그랬지 저거. 어. 디아블로 웨이포인트 해봤어 안 해봤어? 그러면은 여기 앉았어. 그러면은 어떻게 돼? 떠난다. 아 뭐야? 전송인가? 전송. 오케이. 알겠지 이제 좀? Welcome home, speak. Farewell, 또 뭐 할 수 있는? 야 소울이 그러면 여기선 재화야? 응 재화야 이게. 그러면 나 무기나 방어구 할 때도 소울이 a 필요한 거네. newcomer, I see. I 그지? am as you let I am. Pretty be careful. 다행 좀 알려줄까? 화토불을 만지면은 우리 내구도가 꽉 차서 수리는 할 필요가 없어. 아 근데 그 얘기는 그러면은 싸우다가 보면은 내구도가 떨어져서 파괴도 된다는 뜻이야? 그 전에 네 몸이 파괴될 거니까 걱정하지 마. 그러면 네가 아까 화토불을 안 만지고 게임을 얼마나 진행할 수 있느냐에 따라 다른데 내가 보기에는 불가능해. 왜냐면 나도 무기가 깨진 적이 없어. 너 무기가 깨질 때가 있다고? 아 그런 적이 없다고. 아 없다. 불사자의 조각은 뭐야? 그러면 저거를 집히면은 포션 회복량이 늘어나. welcome home, Ashen. Speak 어쨌든 thine 이제 heart's 하루에 desire. 2시간씩 Farewell, Ashen. 1일 1보스 어때? 1일 보스? 응. 그게 돼? 아까 너 봤잖아. 튜토리얼 보잖아. 그러면은 하루에
근데 네가 하다 보면 재밌어서 1일 1보스 할 거야. 보스 몇 가지? 보스 꽤 많아. 기억은 안 나는데 한 본편은 한 10개쯤 되지 않나? 그러고 DLC로 넘어가는 거야? DLC도 한 6마리 이상 있는 것 같은데 정확히 기억이 안 나. DLC가 약간 확장판 개념인 거지? 원래 DLC가 다 확장팩이야. 확장팩이라는 용어야 DLC가 그냥. 근데 왜 다른 게임들은 캐릭터 팔고 그래? 확장팩이야 그게. 일단 오늘은 여기까지 할까? 오늘은 여기까지.